통일념은 바람개비 바로 해전하는 바람개비는 평화 통일을 바른 우리 모두의 영혼이며 어떤 인유한 이념과 편역도 없는 수수산보호심을 상징합니다. 바람개비가 바람에 막 돌고 있습니다. 여기는 경기도 고양시 행주산성 특양사 바로 아래 한강 하우구입니다. 바람개비가 지금 열심히 돌고 있습니다. 구gam한는 구매햘기입니다. 슥양과 울려바람개기가 바람에 돌고 있습니다. 슥양과 울려바람에 돌고 있습니다. 슥양과 울려바람개가 돌고 있습니다. 슥양과 울려바람개가 돌고 있습니다. 다음 영상에서 만나요